కృష్ణ జిల్లా జగ్గయ్యపేటలో జరిగిన రాష్ట్ర స్థాయి జూనియర్ సబ్ జూనియర్ పవర్ లిఫ్టింగ్ పోటీల్లో ప్రకాశం జిల్లా నుండి 24 మెడల్స్ కైవసం చేసుకున్నారు. ఒంగోలు పవర్ లిఫ్టింగ్ జాతీయ వ్యాయామ కళాశాలకు చెందిన విద్యార్థులు గోల్డ్, సిల్వర్, బ్రాంజ్ సహా 14 మెడల్స్ సాధించారు. 14 మెడల్స్ కే బిట్రకుంట కస్తూరిబా స్కూల్ విద్యార్థులు సాధించారు. అయితే వీరంతా పవర్ లిఫ్టింగ్ భారత జాతీయ వ్యాయామ కళాశాలలో శిక్షణ పొందుతున్న విద్యార్థులు కావడం విశేషం. అందరికీ నమస్కారం అండి. ఈరోజు स्टेट वाइड सब जूनियर एंड जूनियर पावर लिफ्टिंग चैंपियनशिप अवार्ड्स मन प्रकाशम जिला तरफ केजीपीवी स्कूल अंत के बेटे वालों अंदर आड़पील गेलुने चाल सतोष विषय अच्छे वीलू इंत प्रयत्न अलग इन अवार्ड्स इन मेडल्स गल कारण मैं कोच पूर्ति ध्रुव भक्त ध्रुव गारे मन अभिनंदा विषय अलगे चैंपियनशिप की मैं पंपी स्कूल प्रिंसिपल श्रवंति गारी अलगे एफसी गारी धन्यवाद हृदयपूर्वक शुभाकांक्ष मन चूस्ट गत 20 रोज मन के मन प्रकाश जिल्ला वर्षाल तो अतलापी मरी या भक्त ध्रुव गार नैन एरिया चूड़ा जरिए एंत आड़पील मैं कंट्रोल वाल मध्यचाट चूस वाल स्थाई की तस्कने विषय का पक् वर्षा सहकड़ी प्रति रोजू प्राक्टिस मैं श्रमंत मैडम गार चाल इंट्रस्ट अंत आड़पील पंपते इवा मन की मेडल वे आई वाल मैं कोच गार मेद नमक तो अंदर पंपी वाल प्राक्टिस की सहकू अलगे वील्ला नमका बम चेयक मैं प्रकाश जिले मेरी रकम अभिवृद्धि पात्र में मैं गेम्स चांपियनशिप साधने रनर्स वीलू अवारड़ने चाल सतोष विषय काब आड़पील निद्र तक का ये रंग में सर मैं मुंटा अभी रखा मैं अवकाश चूँ मैं साधिवस्तम निदर्शन अभी मनस्फूर्ति वीलू अभिनंदन अलग डीएसओ गारे विषय में 12 संवसाल वर्ल्ड चैंपियनशिप चैंपियन अला मन डीएसओ गारे चाल सतोष विषय भगवं वीलू मैं छायाग्यालू मरी अवार्डस मन अंदर सहाय सहकार खचिंग वीर उनस्फूर्ति को मन जिला मर मरकसारी वारी अभिनंदन सर फस्ट स्टेट मीट इतना ने चेयले का गत 5 संवसाल पीईटी मैडम गार कोच गार अलगे प्रिंसिपल एसओ मैडम गार सहकारी स्कूल नीचे एंतमंदी चांपियंस बैठक तस्कोचि एनो मीटल चार प्रति वक्त की गोल सिल्वर तप ब्रांज इंतवर की कॉलेज वर्ल्ड चैंपियनशिप स्कूल चाल मंदी अलागे मैं इंस्पिरेशन राजेश्वरी मैडम डीएसडीओ मैडम इला मैं बैठक इलास्ना प्रति दाँटो राणिस्टे दाखिल कारण प्रिंसिपल मैडम गारू पर्मीशन काबटे मैं बैठक चेयल अलागे अलगे मेमेलावि अभी साधा की मैं जिम कोच गार भक्त ध्रुव सार अगे पीईटी मैडम गार हेपा मैडम गार सहकार चला मेमला कोच के मम्मी ऐज लगे पेरेंट मम्मी चूसको एंत के प्रति दाँटो इला चेयी अला चेयली मम्मी चाल प्रोत्साहन मेडल्स एवरक राकोना सर निरुत्साहपड़ चाल उवरने डिअपाइंटक अंदर की इंक एंकरेजेंट इला प्रति एपड़ू मेमिंका इंटरनेशनल के नेशनल तरह प्रति दाँटो गोल मेडल साधी मैं पेर निबड़ता आड़पील देनकना सत्ता देनकना साटार मैं निरूपल अलगे नैक्स्ट सौत् इंडिया सेलक्षन मैं सैलक्ट वाटर सत्ता मैं निरूपल इला इंका एनो स्टेट मीट्स नेशनल मीट्स इंटरनेशनल मीट्स चेयर सहकारी प्रिंसिपल मैडम गार अगे जिम कोच भक्त दूड़ सार गारीईटी मैडम हेक्सीवा मैडम गार सहायता तो मैं इला बैठक रागलमंदर इंस्पिरेशन वर्ल्ड चैंपियन अगर राजराजेश्वरी मैडम गारी इंस्पिरेशन वाले मैं इला चेयल थैंक यू अंदर की नमस्कार नीन पलाना केजीपी के बिट्रकुंट प्रिंसिपल नीन दादापू 2013 नीचे इकड़ वर्क दादाप मन को 2015 नीचे पवर लिफ्टिंग भक्त ध्रुव सार अपड़े पेपर स्टेटमेंट इच्छा पीईटी इन्वॉल्व
మా పిల్లలు కూడా ఇన్వాల్వ్ చేస్తారు సార్ అంటే అప్పటి నుంచి మాకు ఒక కోచ్ గా ఎటువంటి వీ కాని ఎటువంటి లేకుండా ఉచితంగా పిల్లలకు కోచింగ్ ఇచ్చి పిల్లలు ఇంత హై స్థాయికి అంటే నేషనల్ ఇంటర్నేషనల్ లెవెల్ లో కూడా వెళ్ళే స్థాయికి సార్ తీసుకొచ్చి వచ్చారంటే చాలా సంతోషకరంగా ఉంది అట్లాగే ప్రతి ఒక్క మొత్తం అంటే ఇప్పుడు నేషనల్ లెవెల్ గాని ఇంటర్నేషనల్ స్టేట్ లెవెల్ నుంచి గాని పిల్లల్ని ఇలా తీసుకురావాలంటే ఫస్ట్ పిఈటి అమ్మ ఏంటంటే ఫస్ట్ ఒక అమ్మలాగా తీసుకొని వెళ్ళేది ఒక ప్రొటెక్ట్ అంటే అంతమంది పిల్లల్ని బయటకు తీసుకెళ్ళడం అంటే ఈ రోజుల్లో అది మామూలు విషయం కాదు బట్ తన ఒక ప్రొటెక్టివ్ వేలో కూడా వాళ్ళు తీసుకుంటూ ఎటువంటి ఇబ్బంది లేకుండా నాకు అంత ఎప్పుడూ కూడా ఫస్ట్ నుంచి ఒక సిస్టర్ లాగా ఉంటుంది ఇప్పటికి కూడా ఉంటున్నాము కూడా ఒక స్కూల్ సక్సెస్ అవ్వాలంటే ఖచ్చితంగా ఒక ప్రిన్సిపల్ అండ్ పిఈటి కాంబినేషన్ అనేది కరెక్ట్గా ఉండాలి అంటే ఖచ్చితంగా ఆ స్కూల్ సక్సెస్ వేలో ఉంటుంది అలాగే మన డిఎస్డిఓ గారు రాధారాధేశ్వర్ మేడం కూడా వరల్డ్ ఛాంపియన్షిప్ వచ్చినందుకు అదే ఒక ఇన్స్పిరేషన్గా జగ్గయ్యపేటలో రాష్ట్ర స్థాయి సబ్ జూనియర్ జూనియర్ పవర్ లిఫ్టింగ్ ఛాంపియన్షిప్లో మన ప్రకాశం జిల్లాకు 2 గోల్డ్ మెడల్స్ 8 సిల్వర్ మెడల్స్ 4 బ్రాంచ్ మెడల్స్ వచ్చాయి టీమ్ ఛాంపియన్షిప్లో 2nd రన్నర్అప్గా నిలిచారు కానీ ఈ కాంపిటీషన్స్కి మన భారత జాతీయ వ్యాయామ కళాశాలలో కోచింగ్ క్యాంప్ నిర్వహించి ఆ కోచింగ్ క్యాంప్లో అత్యున్నతమైన కోచింగ్ క్యాంప్లో వాళ్ళకి కావాల్సిన మెళుకులన్నీ నేర్పించి ఈరోజు వీళ్ళు రాష్ట్ర స్థాయిలో ఈ విన్ అవటానికి కారణమయ్యారు కానీ ఈ విన్ అవటానికి మన మేడం గారైన మేయర్ మేడం గారు మాకు అన్ని విధాల సహకరించి మేము ఇలా కాంపిటీషన్స్ వెళ్తున్నాము అంటే మేడం ఎందుకంటే మేడం గారు కూడా లేడీస్ ఏదైనా చేయగలరు అనేది మేడం గారు స్ఫూర్తిచ్చారు మాకు మేము ఆ స్ఫూర్తితోటి ముందుకెళ్ళాము మన పిఈటీఏ అయినటువంటి హెప్సిబా మేడం గారు మన శ్రవంతి మేడం ప్రిన్సిపల్ గారు వాళ్ళు ఎంతో కోఆపరేషన్ చేశారు దాంతో వీళ్ళు జగ్గయ్యపేటలో జరిగిన కాంపిటీషన్స్లో విన్ అవటం జరిగింది ఈ జిల్లా డిఎస్డి చీఫ్ కోచ్గా నేను వారిని అభినందిస్తూ వీళ్ళని ఫర్దర్గా నేషనల్ సెలెక్ట్ అయితే వాళ్ళకి కూడా కోచింగ్ క్యాంప్ నిర్వహించి వాళ్ళకి మరిన్ని పథకాలు తేవటానికి తోడ్పడతారు.